జుంకాతో నన్ను చూడగానే నేనే బుట్టబొమ్మ అని రిషి నమ్మేస్తాడు. జుంకా లేకుండా నేనే బుట్టబొమ్మనంటే రిషి ఎలా నమ్ముతాడు? మీరు కోరినట్టే రిషి జీవితాన్ని నా చేతుల్లోకి తెచ్చుకుంటాను. ఇద్దరి మొదటి కలయికని ఇంత అందంగా అరేంజ్ చేసావా? సో స్వీట్ ఆఫ్ యూ. బుట్టబొమ్మ, ఇంక నన్ను ఊరించుకో. వెంటనే నాకు కనిపించు. ఐఎమ్ వెయిటింగ్ బుట్టబొమ్మ. ఎక్కడున్నావు? ఫ్రెండ్, ఏంటి ఫ్రెండ్, ఏం జిల్లా తయారయ్యావు? ఎక్కడికైనా వెళ్తున్నావా? ఒక ముఖ్యమైన పని మీద వెళ్తున్నాను ఫ్రెండ్, నన్ను ఆశీర్వదించండి. అరే లే ఫ్రెండ్, ఏంటా ముఖ్యమైన పని? వెళ్ళొచ్చాక చెప్తాను. అంటే ఇప్పుడు చెప్పకూడదన్నమాట. అది కాదు ఫ్రెండ్. నాకు అర్థమైంది. వెళ్ళిన వర్క్ సక్సెస్ అయ్యాకే చెప్పు. తప్పకుండా సక్సెస్ అవ్వాలని కోరుకుంటున్నాను. కోరుకోవటం కాదు ఫ్రెండ్, దీవించండి. సరే, గాడ్ బ్లెస్ యూ. థ్యాంక్ యూ ఫ్రెండ్. రేపటితో నా జీవితం మారిపోబోతుంది. కంప్లీట్ గా నాలో కొత్త మనిషిని చూస్తారు. అవునా? అవును ఫ్రెండ్, వెళ్ళొస్తాను. ఆల్ ది బెస్ట్. థ్యాంక్ యూ సో మచ్. బాయ్ ఫ్రెండ్. బాయ్. చెప్పండి. నేను ఇంతకు ముందే ఒక అతన్ని ప్రేమించారు. నా గుండెలో నీ ఉండిపోవా, నా కళ్ళలో దాగుండిపోవా. చైత్ర, ఎలా ఉన్నావు కృష్ణ? నువ్వెలా ఉన్నావు? నాకే బానే ఉన్నాను. మరొకరిని పెళ్లి చేసుకున్న నేను మీకు ఇలా ఫోన్ చేయడం కరెక్టో కాదో నాకు తెలీదు, కానీ మీరు గుర్తొచ్చి ఫోన్ చేయకుండా ఉండలేకపోయాను. మనం కలిసిన ఈ కొద్ది రోజుల్లో
మీరు నాకు బాగా అర్థమయ్యారు. స్వచ్ఛమైన మీ మనసు, ఏ కల్మషం లేని అమాయకత్వం, మీ నవ్వు, మీ కేరింగ్ అన్ని అన్ని నాకు మీలో ఓ మంచి స్నేహితుణ్ణి చూపించాయి. నేను మిమ్మల్ని ఓ మంచి స్నేహితుడు అనుకుంటున్నాను. ఈ స్నేహితురాల్ని క్షమించగలరా? అయ్యో, మీరేం తప్పు చేశారండి? పెళ్లి పేరుతో మీకు ఆశలు పెట్టాను. నా వల్ల మీరు గాయపడ్డారు. పెళ్లి చెడిపోయి మీ పరువు, గౌరవం అంతా పోయింది. మీ కుటుంబాన్ని, బంధువుల్ని అందరినీ బాధ పెట్టాను. నాకు చాలా బాధగా ఉంది. అదంతా మర్చిపోండి. మీరు హ్యాపీగా ఉంటే చాలు. హ్యాపీగానే ఉన్నారు కదా? ప్రేమించిన వాడితో పెళ్ళయింది. హ్యాపీగానే ఉన్నాను. నాకే సమస్య లేదు. లైఫ్ లాంగ్ మీరు ఇలా హ్యాపీగానే ఉండాలి. మీరు సంతోషంగా ఉంటే నేను కూడా సంతోషంగా ఉన్నట్టే. మీ మంచి మనసుకి నాకన్నా మంచి అమ్మాయి దొరుకుతుంది. త్వరగా పెళ్లి చేసుకోండి. నేను మిమ్మల్ని కోరే కోరిక అదే. బహుశా మీ కోరిక ఎప్పటికీ నెరవేరదేమో. ఎందుకంటే నేను ప్రేమించిన అమ్మాయికి తను ప్రేమించిన వాడితో పెళ్ళైపోయింది. ఒకరిని ప్రేమించి మరొకరిని పెళ్లి చేసుకోవడం మోసం అవుతుంది. దానికి నా మనసు అంగీకరించదు. అయినా ఏం పర్వాలేదండి. పెళ్లి లేకపోతే ప్రాణమేం పోదుగా. నేను ప్రేమించిన అమ్మాయి సంతోషంగా ఉంటే చాలు. నా సంతోషాన్ని మీరు కోరుకుంటున్నట్టయితే మీరు సంతోషంగా ఉండండి చాలు. ఇంకేం వద్దు. మీ సంబంధం తప్పిపోయినందుకు మా వాళ్ళకు కాస్త బాధగా ఉన్నా, కోరుకున్న వాడితో మీ పెళ్ళైనందుకు ఆనందంగా కూడా ఉన్నారు. నేను మీకు ఫ్రెండ్నైనట్టే మీ ఫ్యామిలీ మాకు బంధువులైపోయారు. పోన్లేండి, ఇలాగైనా ఓ మంచి జరిగింది. బాధల్లో సంతోషం అంటే ఇదేనేమో. సరేనండి, ఉంటానిక. మీ వారిని అడిగినట్టు చెప్పండి. గుడ్ నైట్. ఏంటే, నాకన్నా ముందే రిషిని కలుద్దామని ఎగరేసుకుని వెళ్తున్నావా?
కాసేపట్లో నీ కలలన్నీ కళ్ళలు కాబోతున్నాయే. నువ్వు సృష్టించిన బుట్టబొమ్మ క్యారెక్టర్ నేను కాబోతున్నాను. నీకన్నా ముందు నేను వెళ్తున్నాను. నువ్వొచ్చేసరికి రిషిని నా సొంతం చేసుకుని ఉంటాను. అది చూసి నీ గుండె పగిలి చావడం తప్ప నీకు వేరే దారే లేదు. కమ్ టు హెల్. ఓ, హీరో గారు నాకన్నా ముందే వచ్చేసారే. హీరో గారు ఈ పుట్టబొమ్మ కోసం ఇంత గ్రాండ్ గా అరేంజ్మెంట్స్ చేశారా? మీ టేస్ట్ అదిరింది రిషి. ఇన్ని రోజులు మన నిరీక్షణ ఫలించబోతుంది రిషి. మనం ప్రేమికులుగా కలవబోతున్నాం. నీ ఊహల్ని ఊరించి ఆశలు రేపి కలలు కనించిన నీ బుట్టబొమ్మ నీకు తెలిసిన మేఘమాలగా ఎదురవుతున్నాను. వస్తున్నాను రిషి, వస్తున్నాను. ఇప్పుడు కరెంట్ పోయిందేంటి? ఇది కూడా రిషి ఏర్పాటేనేమో. బుట్టబొమ్మ బుట్టబొమ్మ నేనే హీరో.
ఎలా ఉన్నాను హీరో? నీ అంచనాలకు తగ్గట్టుగానే ఉన్నానా? చాలా చాలా అంటే చాలా బాగున్నావు బుట్టుబొమ్మ. నా ఊహల కన్నా మిన్నగా, నా కలల కన్నా కమ్మగా ఉన్నావు. ఇన్నాళ్ళు ఎక్కడున్నావు బుట్టుబొమ్మ? నన్ను చూస్తూ నాకు కనిపించకుండా ఎలా తిరిగా? నిన్ను చూడాలని, నీతో మాట్లాడాలని ఎన్ని రోజుల నుంచి వెయిట్ చేస్తున్నానో తెలుసా? ఇన్నాళ్ళు నన్ను ఎంత ఊరించావో తెలుసా? కనిపిస్తానంటావు, కళ్ళెదుటే ఉండి కనిపించు. చీకట్లో దాగుడు మొదలాడావు, నాకు తెలియకుండా హగ్ చేసుకున్నావు, ముద్దులు పెట్టావు. ఫోన్లో ఎన్నో కబుర్లు చెప్పావు, వీడియో కూడా చూపించావు. రోజు మతిపోయే తెలుసా? ఆకలి వేసేది కాదు, నిద్ర పట్టేది కాదు. ఏం చేస్తున్నా నీ గురించే, నిరంతరం నీ ఆలోచనలే. ఈ రోజు నువ్వు కనిపించకపోయి ఉంటే నిజంగా నేను పిచ్చోండైపోయావాణ్ణి. నువ్వంటే అంత ప్రేమ. నాకు తెలుసు హీరో, నువ్వన్నా నాకంతే ప్రేముంది. అందుకే ఈరోజు నీ ఎదుటికొచ్చాను. ఇన్నాళ్ళ మన నిరీక్షణ ఫలించిన ఈ క్షణం ఓ అద్భుతం. ఈ ఆనందాన్ని ఇంకా రెట్టింపు చేద్దాం. థ్యాంక్ యూ బుట్టుబొమ్మ. నీకు కూడా థ్యాంక్స్. ఓకే మరి ఇక వెళ్దామా? అప్పుడేనా? ఇప్పుడే కలిసాం కదా, ఇక నుంచి కలుస్తూనే ఉంటాం. ప్రతి కలయిక ఓ వీడ్కోలు అవుతుంది, ప్రతి వీడ్కోలు మళ్ళీ మరో కలయిక అవుతుంది. ఆ విరహాన్ని, ఆనందాన్ని ఎంజాయ్ చేయాలంటే మనం ఇప్పుడు వెళ్ళిపోవాలి కదా. గుడ్ నైట్ హీరో. గుడ్ నైట్ బుట్టుబొమ్మ.
లైటర్